สวัสดีครับ ผมวัยรุ่นครับ อีสานบ้านน้อยครับ แลงนี้มื้อนี้ครับ วัยรุ่นว่าสิชวนพี่ชวนน้อง ไปหาห่างหนู พอดีเห็นดอกไม้พวงงามๆ ก็เลยอยากพาพี่พาน้องมาเบิ่ง โอ้ พวงใหญ่พวงงามครับ ยอดเดียวงานยอดนี่ใหญ่กว่าหมู่ งาม ดอกงามครับ เห็นดอกไม้สวยๆ งามๆ ก็เลยพาพี่พาน้องมาเบิ่งครับ รอบคาวแลง รอบลอยตะเว็นเราสิตกดินครับ มาแล่นหยอกกันดินไงกุ๊บพี่น้องเอ้ย บรรยากาศบ้านเฮาก็เดี๋ยวหนาวเดี๋ยวร้อนอยู่พอปานใดดอก คนๆ อ๋อ ไปยองกองฝุ่นพอเด้อนั่น กาแฟอย่าไปหยอกนำกันนะไหวเด้อ มาเด้อ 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 อย่าหยอกกันใส่ฝุ่นเด้อ ไป พี่น้องมันสิค่ำก่อน ทุกรุ่นพาพี่พาน้อง หาใส่กรงหนู ห่างหนูครับ นี่ มีหากับหาอัน บางคนว่า โอ้ย วัยรุ่นหาห่างหนูบ่เป็นบ่ ใส่หนูเป็นบ่ ใส่เป็นครับ เสียข้าวเหนียวเลยครับนี่ เนาะ นี่พ่อที่หาปั้น หาอันครับ พ่อเดี๋ยวไปจี้เขาทุบๆๆ ดีๆ นี่นะครับ จี้เขาพ่อเดี๋ยวไปอ้อยหนูมื้อแลง พ่อไปใส่กรงหนู เนาะ ปานจี้เขาเบี้ยวโลด จัมโบ้มาใส่จัมโบ้ เอาจังเบิ่งกันเด้อครับ เดี๋ยววัยรุ่นพาพี่พาน้องไปใส่ห่างหนู จี้เขาใหม่ๆ เขามาทุบครับ นี่คือจี้เขา คล้ายๆ กับจี้เขาเบี้ยละ แต่ว่าหมู่นี่บ่ขูดเอาดำๆ ออกก็ได้ บ่เป็นหยัง เพราะว่าอัน เฮาไปใส่หนูเนาะ เอ้า กินพร้อม โอ้ มีคนกินแล้วจัดซะแล้ว พี่อีกครับ เพื่อที่มันได้เหนียวดีแน่นขึ้น อีกสองเทื่อ ดูสิพาพี่พาน้องไปใส่มันสิค่ำก่อน โอ้ ตกเอา ตกเอา เอา ทีนี้วัยรุ่นจี้แล้ว วัยรุ่นพาพี่พาน้องไปใส่อีกเทื่อหนึ่ง เออ ยังฮ้อนเสืออยู่ เดี๋ยวพาพี่พาน้องไปใส่เด้อครับ ต่อไปใส่หนูลองเบิ่ง ต่อไปใส่ไอ้จี้ก็จี้ ไปใส่หนู หาเทื่อมันหมาน หาเทื่อได้ขั่ว มื้อแลงวัยรุ่นสิพาพี่พาน้องไปยามนำ นั่นแหละก็มาทุบออกแล้วจี้ จี้แล้วมันมีมาเอาเฮ็ดปั้นปั้น พอมันเย็นมันสิแข็งแข็งแรงเลยเด้นี่ แข็งปานก้อนหิน ปานก้อนดิน นี่ครับ เดี๋ยววัยรุ่นพาพี่พาน้องไปใส่ หาเทื่อมันพอได้ขั่วได้อ่อมครับ หนึ่งก้อนละครับนี่ บางคนว่าเขาเบี้ยแนวใดเนาะ วัยรุ่นเลย จี้เขาจี้ ใส่อัน ไปใส่หนูว่าซั่น บางคนก็บ่ฮู้เด้ บางคนบ่เคยไปใส่ แต่ว่าคันมันเว้าแล้วเนาะ คันเฮาใส่อัน จั่งหนูเฮียนอยู่ หนูนำเฮียนนำซานเฮานี่ โอ้ย ผู้บอกโพดนั่น นั่งเฝ้าเลยล่ะครับ นี่ ทุบออกแล้ว เฮ็ด เฮ็ดสี่ปั้น ได้ละปั้นหนึ่งเป็นปั้นที่ห้า นี่ครับ สอง สาม ปั้นสิใหญ่ๆ จังซี่ล่ะ มันจังได้ นมหอม ตัว ห้าปั้นครับ ไป ได้เวลาแล้วครับ ใส่กรง นี่ครับ อ้ย มีหอดดอกสะแบง มันสิมีอันตัวตะกอมันอยู่นี่นะครับนี่ มันมีตะกอน เดี๋ยวเบิ่งดีๆครับ เห็นบ่ เห็นตอนๆ ตอนๆอยู่นั่น เฮาก็สิเอาเข้ามาใส่นี่แหละครับนี่ กอไว้นี่นี่ เอาละครับ ตรงต้นแล้ว เดี๋ยวไปรุ่นใส่ก่อน เดี๋ยวจังไปใส่นำกันเด้อครับ ไปหางนำกัน ได้แล้วครับ อันสุดท้าย ใส่หมดแล้ว มันสิมีแนวล็อกนี่ครับนี่ เวลาหนูถืก มันสิตบลงปุ๊บ มันก็สิมีแนวกันไว้นี่ คันหนูตัวใหญ่มันสิบ่เห็นหมุนออกนี่ได้ครับนี่ มันสิมีแนวดันเลยนี่ นี่ ซื้อมาแล้วครับ บ่ได้เฮ็ดเองดอก อันหนึ่งก็ประมาณอยู่ 60 บาท นี่แหละครับ 60 70 บาทนี่แหละ ประมาณนี้ครับ อยู่นี่ อันนี้ยังเป็น 80 บาทนี่ ตัวนี้ 80 บาท เอา จะได้ล้างไม้ล้างมือแล้ว เดี๋ยวไปรุ่นพาพี่ไปใส่ ฮะ ใส่เอาเรานี่แหละมีตัว ข่อยว่าสิถ่าเจ้าอยู่นี่ละ มีตัวเอาหัวเขาคอกอยู่ โอ้ เขาแล้ว เออ เดี๋ยวข่อยล้างไม้ล้างมือก่อน เดี๋ยวยังพาพี่พาน้องเขาไปใส่เนาะ แถวนี่ติ เออ แถวเรานี่แหละ เอาเราสาเราใกล้ๆเฮานี่ละ พากัน เดี๋ยวหาล้างไม้ล้างมือก่อน ไปพี่น้องเอาไปใส่จักสองอันก่อน ไปใส่โน่นนี่ โน่นหน้าบ่อปุ๋ยนี่ ไป อีกสามอันหนึ่งคือพี่รุ่นนี่พาไปใส่ทั้งพู้น มามีโต๊ะมันทำ เตรียมได้ขัวดีอ้อม พอดีพ่อน้องใส่เบิ่งว่าเตรียมมัน เตรียมพอดีขัวดีอ้อมมันดีเกี่ยวบ่ ทำบ่ นี่ เอา นี่ เอา เอาหยังล่ะใส่เหยื่อมันไปรุ่น เด้อ พี่น้อง ใกล้ฮอดหม่องฮอดบ่อนแล้ว ทำแน่แล้ว เอางัวควายเข้าคอกแล้วล่ะ บ่ได้ห่วงดอก ทำก็เลย ใส่หม่องใดล่ะพ่อใหญ่รุ่น โอ้ย ขุด โอ้ย อุบาทว์ ได้คักได้แน่เนาะ ขนาดแก่นๆก็ได้ เอานี่เดี๋ยว เออ แต่เจ้าเด้อ ข่อยก็ว่ามันกล้วยใหญ่ คือยังขวดใหม่ๆอยู่ล่ะ พ่อใหญ่รุ่นเนาะ มาพี่พี่น้อง ข่อยเปิดให้พี่ให้น้องเฮาเบิ่งเด้อ โอ้ย อย่าไปเปิด เออ ติ เอา บ่เปิดก็บ่เปิด เอา หลายๆไว้ ติ เออ เอา ฟังสั่นติ ข่อยก็ว่า เปิดให้พี่ให้น้องเฮาเบิ่ง เอา บ่เปิดก็บ่เปิด เปิด จริงดูบ่ได้เด้ ติ เจ้าคือบ่เอาบ่วงนั่นไปให้รุ่น ฮะ เจ้าคือบ่เอาบ่วงให้เจ้าลองอันนี้เบิ่ง หาเทื่อมันถืก เอาเบิ่ง หาเทื่อมัน ติ เอาเบิ่งใกล้ๆกัน มันขัดไล่เลย ไล่สลักขัดนั่นเอง ตัวนี้จะแข็งนิดหน่อยวะ เฮ็ดจริงแข็งไว้เลย งูใหม่ยังบ่กวน หาสิบ่มาอัน เลียดเด้ นี่ไปบอกมันไหม กาแฟลงมาที มันแล่นน้ำฝนมา กาแฟที่สิกินขบกีที่มาลุยก่อน จังหวะหล่อมันขึ้นไป อยู่ไป เดี๋ยวสิอยู่ คัดยากอยู่เด้อเนาะ พาไปเบิ่งไป นี่ตัวเพิ่นมาเบิ่ง เดี๋ยวให้พี่ให้น้องเฮาเบิ่งนำแม่ งูใหญ่บ่ไปอยู่ เด้อ ตีลงเลย นี่ครับ นี่มันไปใส่ เปลี่ยนไปที่ใส่ ใส่ตัวกันเลย นี่แหละ ฮูหนึ่งไหม เห็นไหม เอ้ย นี่แหละ น้ำเย็น สุยอย่าไปนั่นถือบ่วงพ่อเด้อ เอาสิ ข่อยพาเข้าน้ำเย็นไหมอะ เออ เจ้าไป เอ้ย เพราะว่า ใส่ข้าวเด้อพี่น้อง เพราะว่ามันสิเห็นหม่องเจ้าไหม ไป หลอกเขาเมียเด้อ เดี๋ยวไปหลอกเขาเมีย เจ้าใส่เด้อ ไป น้ำเย็น น้ำเย็นมานี่ เอ้ย มานี่ มานี่ มา มา เร็ว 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 กาแฟเด้ ไปเมียกินขนมไป มา มา มากินขนมเร็ว เร็ว กาแฟเร็ว เร็ว ไป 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 พี่ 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 นี่สิเมียเนาะพี่น้อง กาแฟ มีรุ่นไหนแม่ตัว น้ำเย็นไปบักหลา พี่ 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 มาเร็ว เร็ว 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 รอ เอาบักน้ำเย็นมาให้ไปรุ่น ตะเว็นกำลังสิโผล่ลงรับปลายไม้แล้วพี่น้อง โอ้ย บรรยากาศบ้านเฮา ฮอดบ้านฮอดช่องบ่น้อ ผู้อยู่กรุงเทพฯ กรุงไทย บรรยากาศเช้าแลง พากันมาหาอยู่หากินหาใส่หนูพี่น้อง มีรุ่นให้แม่ตู้รออันนมเย็นรอกาแฟกลับขึ้นมาเถียงนาหน่อยก่อน สวัสดีครับ วัยรุ่นอีสานบ้านน้อยครับ เช้านี้มื้อนี้ครับ พาพี่พาน้องไปยามหนูครับ ก็มีตู้ จ้า สวัสดีจ้า พากันมาหายามหนูใส่ไว้เมื่อคืน ใส่ไว้หมู่บ้านตอนเขาแลงค่ำๆ เมื่อคืนว่าสิมายามเลย บ่พากันมายามหรอกครับ เพราะว่ามันเป็นสีหนาวๆ เดี๋ยวนี้อากาศยังเย็นยังหนาวอยู่ ตอนเช้าๆ นี่ได้ใส่เสื้อกันหนาวครับ ตอนเช้าๆ ลองเบิ่งว่ามันสิถืกบ่ ถ้าบ่ถืกสิเอาไว้จัก 3 มื้อ 4 มื้อพุ้นล่ะ ลองเบิ่งมันสิถืกบ่ถืก แม่น ใส่โน่นนี่ครับ อยู่สองหลัง อยู่สองกรงครับ อยู่พู้น อยู่สากลางท่งพู้นอีกสองสามอันครับ มีกรงอยู่ห้ากรงครับ ลองเบิ่งว่ามันสิถืกบ่ถืก สิหมานบ่หมาน ไปลุ้นนำกันเด้อครับมื้อนี้ กี่เขากี่ใส่ ลองเบิ่งว่ามันสิถืกบ่ หญ้าโน่นนี่พอดีเล่มนี่ตัวงัวแม่ เอามาผูกโน่นนี่เป็นเมตัว โอ้ย คือมีซีรีมีหยังบ่น้อ สุดครับ จะคุยแดงใจวายอยู่มี มีซีรี ป๊าด เบิ่งฮูนี่เนี่ยพี่น้องเอ้ย มึงดู มึงดูฮูหนู นี่ครับ นี่ นี่ เอ้ย นี่ อันนี้มีซีรี มีตู้ โอ้ย ลงมาพี่ตัวนี้ แสดงว่ามันบ่ได้อยู่ฮูที่เฮาใส่ ทางนี้ดิ นี่ก็มีซีรี โอ้ คือบ่มาบ่ติงบ่อิเลยติ มึงนี่ แต่ละฮูมีแต่ฮูคักๆ ใหญ่ ๆ ประมาณตัวถอยกาแฟน่ะเนาะ เออ เอามันไว้นี่ละ มันบ่ถืกอ่ะ นี่ห้อยมันขวดอยู่เด้น่ะ ห้อยมันขวดอยู่ แต่บ่มากินวะเนาะ เอาไว้นี่ละ ห้อยขวดอยู่ นี่ห้อยมันเที่ยวอยู่นี่ นี่ นี่ ห้อยมันเที่ยวอยู่ เดี๋ยวเราลงสากลางท่งแล้วมันสิมีนี่ละ มันสิแล่นไปแล่นมาฮู แล่นมันสิกินก็กิน มันสิมากินอยู่ติ ไป แม่ตัว ลงสากลางท่งพุ้นละ หาเที่ยวมันถืกบ่ ใส่ไว้กลางท่ง แผนแรกครับพี่น้อง เอามันมีนี่ละ จักมื้อสองมื้อยังมายามมันอีกทีหนึ่ง แผนแรก แผนแรก แผนที่สองกับไฟอูดแล้ว แผนที่สามก็ก้นเอาเสียติ มันบ่อยากกินน่ะ จั่งไปเบิ่งกันว่าอยู่สากลางท่งถืกบ่ เถียงนาน้อยกลางน้ำ มึงบ่ทันได้ไปไสมาไสอยู่พี่น้องเอ้ย เห็นแต่เสานอนเดระดาดอยู่นี่ วัยรุ่นไปตัดไม้ยูคามาไว้ถ้าเฮ็ด อันหลักค้ำเสาครับนี่ เพราะว่าได้ใส่เสาไม้สูง ไปตัดไม้นาน้องไอ้มาไว้ถ้าเฮ็ดให้เขาเจ้าค้ำเสาให้ ช่างก็บ่ทันได้มา ทันได้มีอยู่พี่น้องเอ้ย ติดต่อช่างก็ยากครับช่วงนี้ ฤดูกาลนี้บ้านเฮาก็เวียกงานมันหลายครับ เพราะว่าเขาเจ้าก็ปลูกหว่านยาท่านั่ง บ้านเฮาเอิ้นเนาะ ปลูกหว่านปลูกยา เป็นรายได้เสริมของหมู่บ้านของบ้านเฮา ของบ้านหนองน้อยเฮา บ่ว่าหลายหม่องหลายบ่อนเพิ่นก็ปลูกคือกัน นี่แหละครับ สากลางท่งนี่แหละพี่น้อง ใส่ไว้สามอัน สิถืกบ่ถืก ก็จั่งไปเบิ่งนำกันว่ามันสิมีบ่ บ่มีก็สิถิ่มไว้นี่แหละครับ เดี๋ยว เอาแม่ตู้ไปไว้จักบาดนี่ ของรดน้ำอยู่ เฮ้อ โว้ย มีนี่ โอ้ย นี่แง่งกับแง่งเนี่ยเว้ย ไป ไป เฮาลุ้นนำกัน มา มา มีตู้ข้ามเลยไปล่ะ ข้ามเลยแล้ว มา มา มื้อเช้าพี่น้องเอ้ย แดดบ่ทัน แต่ว่ามื้อนี้ มันเช้าอุ่นๆ นี่ล่ะ ไปทางพี้ก่อนบ่ ไปทางนี้ก่อน ไป หน้าของบิ๊กก้า บ้านหัวฝายครับนี่ สาเพิ่นอยู่ฝั่งสา ปล่อยลงนี่แหละ เกิดเป็นตะมื่น บ่มื่นดอก มีหยังบ่น้อ โอ้ย มีเด้เดี๋ยวนี้หนู เออ เอา มันลั่นอีหยังกันนะ ห้อยมันลั่นอยู่ในตู้ แต่ว่ามันบ่ถืกวะ โอ้ มา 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 ข่อยห่างไว้นี่ ห้อยขี้มันมาอยู่นี่ โอ้ย มันแสดงว่ามันเฮ็ดไว้ เฮ็ดใหม่ เฮ็ดใหม่ ห้อยมันลั่นอยู่ เอาถือไว้ ข่อยห่างก่อน ข่อยว่ามันมาซุ่น แต่ว่ามันบ่เข้า แสดงว่ามันคล้ายๆ กับว่ามันมาหรือมันนั่น มันนั่นนั่น มันบ่มาเหยียบกรง มันกรงหลุดก่อนบ่หึ แนวใหม่เด้อบักหล่า กรงบ่ได้ใส่เลย ก็จนว่าเขาสิตะนิ่มหมดเนาะ บ่ได้ล้างถูออก ห่างแข็งๆ ไว้กันนะหึ อ้อมเขาเหยียบมันลั่นเลยวะ ไปเบิ่งอันอื่นต่อไปพี่น้อง ฮะ เบิ่งบ่อนมัน โอ้ ก็บ่อนนี่ล่ะ มันลั่นแล้วฮะ มันมาอีก ไป ไป ถอย ถอย อยู่ทางพี้ติบัดนี้ อู้ อยู่ฝั่งทางพุ้น โอ้ ทางสา โอ้โห ห้อยหนู โอ้ ว่ามันขวดไหลเด้แม่ตู้ เออ จังหวะ แต่มีอยู่เด้ มันบ่มีอยู่เด้ แต่ว่ามันห่างบ่ถืก เสียปั๊มมาห่างมันนั่นก็บ่ถืก ลูกน้องเสียปั๊มก็ได้ มาห่างก็บ่ได้จักตัว ไปพี่เบิ่งทางพี้ แม่ตู้มา มา เลาะเบิ่งหาเทียมมัน ห้วยๆ ขึ้นคูแท้ ขึ้นคูแท้ ขึ้นคูสา พี้อยู่ในพี้ เนี่ยอยู่ในดอนนี่ล่ะนี่ ดอนป่าหญ้าคานี่ล่ะมึง ควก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 อยู่ นึกว่าห่างไว้ในพี้ล่ะ อันนี้ก็ห้อยลั่นอีกอยู่ โอ้ มันก็บ่ถืก เดี๋ยว นี่ สิมาปุ๋ยซื่อๆ เนาะ โอ้ แสดงว่าต้องห่างแข็งๆ ไว้ นี่ตู้ มา เอา เดี๋ยวไว้ย่อย เอามา ไปซื้อให้ โอ้ เสียขวนไปแล้ว หนูมาอยู่ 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 มัน เออ มันมาจังได๋วะ มันสิอยากกินอยู่เด้ มันขึ้นมาเหยียบทางเทิงอยู่ แล้ว นี่ ห่างแข็งๆ ไว้กันนะ แล่นเข้าว่าติ เออ มันมาเหยียบข้างเทิง มัน ขึ้นทางเทิงบุเนาะ มันขึ้นข้างเทิงก็สิลั่นกับลงเลยเนาะ เจ้าว่าบ่ มันมีโพดบ่หึ บ่ เอ๊ะ มันเป็นคือมิน มินไหลก็บ่ดีเด้อนี่ มินไหลมันอ่อนติ หนูบ่ทันมาซูนอยู่หรอก ลั่นแล้วนี่แหม ไป อันที่สามอยู่หม่องใดล่ะครับ อันนี้ครับผม เสียดายเด้ นี่ไหม ห่างไว้นี่ไหม ห่วย สร้างเป็นแท้ หนูมันไหลเด้นี่ มันบ่ถืก ห่างบ่วงก็บ่ถืก มันเก่งหลาย มันเป็นด็อกเตอร์เลย หรือเบิ่ง เก่งแฮง อันนี้ก็ลั่นอีกแม่ตู้ เอามาลั่นนี่กระดอกกระเดียทีนี่ ลั่นบ่มีแนวถืกเสยวะ มันห่างอ่อนโพดบ่หึ ลั่นคือเก่าแต่ว่ามันบ่ถืก พี่น้องเอ้ย โพดโพโลพะงานแท้ หึ เอาไหมตัว จะไว้ แก้ไปอีกนะ พาพี่พาน้องใส่แก้มือดู เอาเงี้ยยังก่อน เอาจี้ โอ้ย มันสิมาอยู่ดิ ห้อยมาตัวมันบ่มา มันผู้ใดสิมาลั่นนี่ มันคือแม่นหนูอัน โอ้ย ข้อยย้านแต่มันหนูมันขึ้นมาอันนั้นล่ะมีตู้ โอ้ย หนู เออ หนูขึ้นมาห้อยนะ มันเห็นเขาจี้อยู่สิพี่ ข้อยว่ามันกระโดดขึ้นพี่เลยเด้ ข้อยย้านแต่มันขึ้นมาหลังกรงนี่ล่ะ ข้อยย้านแต่มันขึ้นมาหลังกรงนี่ โอ้ ขี้หยังน้อ ขี้หนู ขี้งูเนาะ เอ้า บ่ถือกันไว้นี่ละ มันถือกินกับขี้หอมหุยๆ พุ่น โอ้ย พี่น้องเอ้ย อดได้บ่น้อ อดได้บ่น้อ เฮ้ย โอ้ย มันคักอยู่เด้ โอ้ บ่ถืก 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 ห้าอันแล้วพี่น้อง บ่ถืกจักอัน มีแต่ลั่นทางพี่ลั่น มึงสิไปเอาหมู่อยู่ทางเทิงลงมา ลงทางล่างพี่ใส่หือ เนาะ ไปเอาหมู่ทางเทิงลงมาทางล่างซะเปียงเลยฮะ หนูคือขี้เที่ยวดีอยู่ มันก็อยู่ไปรุ่น ไป โอ้ย หันล่ะ บ่ถืกพี่น้องเอ้ย บ่ได้กินดอกไง บ่ได้กินดอกขัวหนูเฮามื้อนี้ ตกไกล บ่หมาน แต่ว่ามันลั่นอยู่ โอ้ย มันลั่นอยู่ โอ้ ผู้ใดมีเหยื่อสูตรดีๆ ก็บอกนี่เด้อพี่น้อง เอาหยังใส่ แต่ว่า สิสงสัยสิได้ติดต่อไปอันพู้นแล้วเด้อ ผู้กองนัดแล้วเด้อ เฮ้อ ตำรวจแนวอีสาน หากินถิ่นอีสานครับ ลาวมีเหยื่อสูตรดีๆ จั่งใดก็ฝากบอกนี่เด้อผู้กอง มีเหยื่อดีๆ ฝากบอกเด้อ สิไปเอามาห่างหนู มันคือเก่งคักแท้ เพราะว่าอยู่นี่อยู่สานี่ เห็นมันห่างกรงหมานซั่นดอกว่า หาอยู่หากินหมาน สงสัย แม่น ผู้กองนั่น ผู้กองเจี๊ยบพุ่นละ เพิ่นอยู่โพนทอง หากินถิ่นอีสาน มา สงสัยแล้วเด้องานนี่ ว่าสิได้หนูมาขั่วกินตอนเช้าๆ มันบ่หมานพี่น้องเอ้ย เอาจั่งใดก็คลิปนี้มื้อนี้ครับผม พี่รุ่นพ่อแม่ตัว บ่หมานครับ จั่งใดก็ขอกล่าวคำว่าสวัสดีครับ สวัสดีครับ โอ้ย ข้อยว่ามันจบบ๊ายบาย บ่แล้ว